第3課です。今日のメッセージは通訳を通して伝えします。題名はイエス様が教えられた福音の働きです。黙想するフォーラムする題名は1デナリの恵みです。자, 제3과에서는 포도원 품꾼의 비유를 중심에서 보도록 하겠습니다. 第3課では、ブドウ園の労務者についての比喩を見ていきたいと思います。20장, 마태복음 20장 1절의 시작이 어떻게 되지요? マタイの福音書20章の始まりがどうでしょうか。 천국은 마치라고 시작을 합니다. 天の御国はから始まります。 네. 이 포도원 품꾼의 비유는 천국 비유라는 것을 말하면서 시작하고 있어요. このブドウ園の労務者の比喩というのは、天国の比喩について話しています。 그렇기 때문에 먼저 천국에 대한 개념부터 이해를 해야 되겠습니다. だから私たちは先に天国に対する概念から理解しなければなりません。 예수님께서 이 땅에 오셔서 십자가에 죽으신 이유는 イエス様がこの地に来られ、十字架で亡くなられた理由は、 하나님의 택한 백성들에게 영생을 주시기 위함입니다. 神様に選ばれた民たちに永遠の命を与えるためです。 영생이라는 것은 단순히 오래오래 사는 것을 이야기하는 것이 아닙니다. 永遠の命というのは単純に長生きすることを意味しているのではありません。 왜냐하면 지옥에서도 안 죽고 영원히 오래 살기 때문에 그래요. なぜなら地獄でも死なないで長生きするからです。 자, 영생은 진짜 생명, 하나님 나라의 생명을 말하는 것입니다. 永遠の命というのは誠の命、神の国の命のことを言っています。 요한복음 17장 3절에서 영생은 유일하신 참 하나님과 그가 보내신 자 예수 그리스도를 아는 것이다 라고 말씀하고 있습니다. ヨハネの福音書17章3節には、その永遠の命とは彼らが唯一の誠の神であるあなたとあなたの使わされたイエス・キリストを知ることですと記しています。 이 말씀은 하나님께서 하나님 자신을 예수님 안에 담아서 계시를 해 주셨기 때문에 この御言葉というのは、神様が神様自身をイエス様の中に掲示してくださっている。 그래서 예수님이 누구신지 또 예수님을 통해 하나님이 누구신지를 모르면 천국, 하나님 나라를 살 수 없다라는 것입니다. だから、イエス様が誰なのか、またイエス様を通して神様が誰なのかを知らなければ、天国、神の御国で生きることはできないという御言葉です。 간단히 말하자면 예수님이 곧 천국이시고 천국은 곧 예수님이시다입니다. 簡単に言いますと、イエス様が天国であり、天国がすなわちイエス様である。 그래서 예수님께서 공생애를 시작하시면서 이렇게 말씀을 선포하셨죠. だからイエス様が交渉外を生きている中でこのようにおっしゃいました。 회개하라, 천국이 가까이 왔다. 悔い改めなさい。天の御国が近づいたから。 또 누가복음 17장에서는 하나님의 나라는 여기 있다 저기 있다가 아니라 바로 너희 가운데 있다라고 말씀하셨어요. また、ルカの福音書17章には、神の国はあなた方のただ中にあるのですと言っています。 자, 이 말씀은 예수님 자신이 천국으로서 이 땅에 와 계신 것을 말씀하는 것입니다. この御言葉は、イエス様自身が天国としてこの地に来られていることを言っています。 이와 같이 천국은 우리가 찾아가는 곳이 아니라 우리에게 또는 우리 안에 찾아오시는 것이다. 라는 것을 이해하면서 이 포도원 품꾼의 비유를 묵상하도록 하겠습니다. このように御国というのは私たちが探していくところではなく、私たちにまた私たちの中に探し来られたということを理解しなければならない。それが、ブドウ園の労務者の比喩だということです。 자, 첫 번째로 천국은 주인과 같으니라고 이제 1절에 써 있어요. 一節、天の御国は労務者を雇いに朝早く出かけた主人のようなものですと言っています。 네. 천국은 장소적인 개념이 아닙니다.
天国は場所的な概念ではありません。 하나님 아버지의 마음을 아는 것입니다. 父なる神の御心を知ることです。 독생자 아들 예수님을 통해 나타내 주신 하나님 아버지의 마음을 아는 것. 一人子を惜しまないで送ってくださったイエス様を通して、一人子でイエス様を通して表してくださった神の愛を知ること。 예수님 안에 담긴 하나님 아버지의 뜻, 그리고 우리에 대한 그 아가페의 사랑, 그것을 아는 것이 천국이다. イエス様の中に含まれている父なる神の御心、そして私たちに対するアガペの愛、それを知ることが天国である。 그렇게 예수님 안에 담긴 그 천국, 그리고 하나님의 사랑을 알고 그것을 누리고 고백하고 찬송하는 상태, 그것이 천국이라는 것이에요. イエス様の中に含まれている神の愛を知り、それを味わい、また告白し、賛美するその状態、それが天国だということです。 그 주인의 마음을 아는 이들은 찬송가의 가사처럼 높은 산, 거친 들, 초막이나 궁궐이나 그 어디나 하나님 나라를 사는 자들인 것입니다. その主人の御心を知っている者たちには、山も川も、荒れ野も、いおりや城でも、神の国だと賛美であるようなものです。 두 번째로 그 주인, 하나님의 마음이 어떠한지를 살펴보아야 되겠습니다. じゃあ2番目にその主人である神の御心とは何でしょうか。 이 주인이 일꾼들을 부른 것은 일을 시키기 위한 목적이 아니라는 것을 성경이 말하고 있습니다. この働き人、労務者たちを召してくださった、呼んでくださったのは、単純に仕事をさせるためが目的ではないということを見せてくださっています。 2절과 4절 그리고 7절을 보면 그들을 포도원으로 부르셨다, 포도원으로 보냈다 이런 표현을 하고 있어요. 2節、4節、7節には彼らをブドウ園にやった、ブドウ園に行きなさいと言っています。 네, 그 어디에도 포도원에 가서 일을 시켰다라는 표현이 나오지 않고 있습니다. どこにもブドウ園に行って仕事をさせたとは書いてありません。 물론 거기 들어가서 일을 했겠지요. もちろんそこに行って仕事はしました。 그러나 주인이 처음부터 이들을 부른 것은 포도원에 들이기 위한 거였지 포도원에서 어떤 특별한 일을 시키기 위함이 아니었다라는 것입니다. ただ主人の目的はブドウ園に行かせることであって、ブドウ園に行って何かをさせることが目的ではありませんでした。 6절을 보면 실제로 이들은 일을 할 수 있을 만큼의 능력이나 자격이 있던 자들이 아니었어요. また6節を見ますと、彼らは何か仕事ができる、そのような者たちではありませんでした。 6절 전체를 읽어보세요. 6節、また5時頃出かけてみると別の人たちが立っていたので彼らに言った。なぜ一日中仕事もしないでここにいるのですか。 네. 일단 저도 일을 해봐서 알지만 아침에 나가서 그냥 불려지면 가서 일하고 부름받지 못하면 하루 종일 거기 기다려야 되는 거예요. 私も労働というか一日仕事を行ったことがありますけれども、呼ばれたら行ける。でも呼ばれなかったらずっと仕事が来るまで待つしかありません。 하루 종일 서서 거기에 있었다라는 것은 이 사람들은 일을 할 수 있는 능력이나 일을 할 만한 자격이 있는 자들이 아니었다라는 것이죠. 彼らがそこでずっと待っていたということは、一日中待っていたということは、彼らにそのような能力が備わってなかったということでしょう。 어찌 보면 누가 봐도 일을 할 수 없을 정도의 아주 형편없는 사람들이었을지도 모릅니다. 誰が見ても、その人たちにはちょっと仕事を与えられないなというような者たちだったかもしれません。 포도원의 주인이 그런 자들을 불러 포도원으로 들여보내신 것입니다. ブドウ園の主人がそのような労務者たちをブドウ園にやった、行きなさいということです。 세 번째로 3番目。 위에서도 말씀드린 것 같이 천국이 곧 주인이 일꾼들을 부르러 나갑니다. 3番目、上で話したように天国に主人が働き人たち、労務者たちを呼びに行きます。 천국으로 부른 게 아니고 주인이 곧 천국이라 그랬으니까 주인이 일꾼들을 부르러 나갔다는 얘기예요. 天国が主人、天国イコール主人ですから、
主人が天国に働き人、労務者たちを呼びに行った。 천국으로 불렀다는 게 아니에요. 포도원에 들였다는 건 천국으로 불렀다는 얘기가 아니에요. ぶどう園に召したというのは、呼んだというのは、天国に召したというわけじゃありません。 그러니까 천국이 그냥 천국이 주인이고 주인이 일꾼들을 불렀다는 것만 얘기를 하면 돼요. 天国が主人である。主人が、働き人、労務者たちを召したということです。 자, 1절에 보니까 이른 아침에 주인이 나갔다 이렇게 표현을 하고 있어요. 一節に朝早く出かけた主人。 당시 유대인들의 일의 시작 시간은 오전 6시였습니다. 当時のユダヤ人たちの仕事の始まりは6時でした。午前 그리고 일을 마치는 시간은 저녁 6시였고요. そして仕事が終わる時間は午後6時。 그러니까 이른 아침에 나갔다라는 것은 6시 전에 나갔다는 것입니다. だから朝早く早朝に行ったってことは6時以前に出たということです。 그리고 3절에도 보니까 9시에 부르러 나갔고, また3節に午前9時に。 네, 그다음에 5절에서도 12시와 오후 3시에 또 부르러 나갔다. 5節は12時、また午後3時に。 네, 그러니까 오후 5시는 일이 끝나기 1시간 전이죠. 6節、午後5時っていうのは仕事が終わる1時間前です。 네, 6절에 있는 얘기였죠. 그러니까 마지막에 불린 사람은 1시간밖에 일을 안 한 거예요. だから最後に呼ばれた人は1時間しか働いていません。 천국은 우리가 열심히 노력해서 들어가는 곳이 아니다. 天国は私たちが一生懸命努力して入るところではないということです。 하루의 품삯으로 자신과 자신의 가족을 먹여 살려야만 하는 이들. 결국 그 품삯이 없으면 굶어야만 하는 긍휼의 손길이 절실히 필요한 이들에게 포도원 주인이 찾아가는 것입니다. 一日のその仕事のお金、代価、その代価で自分と自分の家族を食べさせているその人たち。それがなければもう飢え死にしてしまうような、そういう者たちに、手を差し伸べて、その切実な必要を求めているたちを、そのブドウ園の主人は呼んだんです。 네, 그들에게 양식이 있게 하려고 부른 것이고, 彼らにその糧があるように、 그리고 살려내시기 위해 부르신 것이죠. そして生かすように。 이날 주인에 의해 부름을 받은 사람들 중에는 며칠째 일을 못하고 가족과 함께 굶고 있었던 사람이 있었을지도 모릅니다. この主人によって召された人たち、呼ばれた人たちの中では、何日も仕事がなくて、家族と飢え死になる寸前だった人たちがいるかもしれません。 어쩌면 오늘마저 일을 못하게 되고 품삯을 받지 못하면 곧 굶어 죽을 위기에 있었던 자들이 있었을지도 모릅니다. 今日も仕事行けなかったら、もうお金がないので、本当にもう死んでしまう、食べるものがなくて死んでしまう危機にあった人たちだったかもしれません。 그러한 그들을 주인이 살려내기 위해 포도원으로 부른 것이죠. そんな人たちを助けるため、生かすために主人はその人たちをブドウ園に呼びました。 자, 마지막 네 번째로 묵상해야 될 것은 포럼의 제목과 같이 한 데나리오는 결국 동일한 은혜의 약속을 말하는 것입니다. 4番目ですけれども、私たちがフォーラムしなければならないのは1デナリオン。それは同一の恵みを約束してくださるということです。 1데나리ですね. 1デナリ。네. 주인이 제일 늦게 온 사람들로부터 품삯을 주기 시작했습니다. 主人は一番遅く来た人からその代価をあげました。 처음부터 약속한 한 데나리온을 준 것이에요. 最初から約束してた通りで1デナリを与えたんです。 그런데 오후 5시에 와서 1시간만 일한 사람이 한 데나리온을 받자 だけど5時に来た人が1時間しか働いていなかったのに1デナリを受けました。 그것을 본 먼저 와서 일한 자들이 자신들은
더 많은 일을 했기 때문에 더 받을 줄로 기대를 하는 것입니다. だから、その前から来てた人たちは、自分たちはもっと前から来てたから、もっと高い賃金をもらえるんじゃないかと期待をしていました。 예. 이들 또한 주인이 불러주지 않았으면 하루를 굶어야만 하고 彼らも主人から呼ばれなかったら、飢え死になるような状況です。 어쩌면 굶어 죽을지도 모르는 상태에 있었던 자들인데 もう本当に食べるものがなくて、どうすることもできない状態だったかもしれません。 자신들의 처음 자리를 잊어버리고 더 많이 일한 내가 더 많은 보상을 받아야 한다는 생각을 하게 된 것이죠. 私がもっと働いたから、あの人よりはもっと私がもらわなければならない、賃金をもらわなければならないと考えたんです。 10절부터 12절을 읽어보겠습니다. 10節から12節を見てみましょう。最初の者たちがもらいに来て、もっと多くもらえるだろうと思ったが、彼らもやはり一人一でなりずつであった。そこで彼らはそれを受け取ると主人に文句をつけていった。この最後の連中は1時間しか働かなかったのに、あなたは私たちと同じようにしました。私たちは一日中、労苦と焼けるような暑さを辛抱したのです。 네. 분명히 이들도 처음에는 자신들의 일용할 양식을 마련할 수 있게 해준 그 주인에 대하여 굉장한 고마움과 감사를 가지고 있었을 것이에요. 彼らももちろん最初は自分たちを雇用してくれて、そしてそのように賃金を払ってくれるようにしてくれた主人にとても感謝の気持ちがあったと思います。 그런데 자신들의 일의 양과 다른 사람들의 것을 비교하면서부터 은혜를 베풀어준 주인을 향해 불평과 원망이 터져나오게 됩니다. だけど自分たちの仕事の量、仕事の内容と他の人の内容を比較しながら、自分に恵みを与えてくれたその主人に対して不平不満を言うんです。 자, 이때 주인이 뭐라고 하는가 볼까요? その時主人は何と言ったんでしょうか。 13절에서 16절입니다. 13節から16節。しかし彼はその一人に答えていった。私はあなたに何も不当なことはしていない。あなたは私と一デナリの約束をしたではありませんか。自分の分を取って帰りなさい。ただ私としてはこの最後の人にもあなたと同じだけあげたいのです。自分のものを自分の思うようにしてはいけないという方がありますか。それとも私が気前がいいのであなたの目には妬ましく思われるのですか。このように後のものが先になり、先のものが後になるのです。 주인의 마음입니다. これはもう主人の心です。 어쨌든 처음 약속한 한 데나리를 모두에게 준 거예요. まあ、最初に約束したように1デナリをみんなにあげました。 지금 예수님께서 이 비유의 말씀을 누구에게 하고 계신 것인가를 잘 알아야겠습니다. この日をイエス様は誰に言っているのか知らなければなりません。 그 앞에 17, 18장, 19장에 걸쳐서 계속 등장하는 사람들이 바로 선민 사상에 사로잡힌 유대인들과 율법주의에 빠져 있는 바리새인들이 등장을 하는데 그들을 향해서 지금 하시는 말씀이에요. マタイの福音書18章や19章に出てくる先民思想に捕まっているユダヤ人たち、立法主義者、パリサイ人たちに対して言っている御言葉です。 선민 사상과 율법주의에 빠져 있는 자들은 은혜를 이야기해도 못 알아듣는 것입니다. 先民思想や立法主義に陥っている人たちは恵みについて話しても理解することができません。 그래서 이 포도원 품꾼의 비유의 이야기가 어떻게 끝나느냐 하면 だからこのブドウ園の労務者たちの話はどのように、この比喩はどのように締めになりますかというと、 십자가로 끝나는 것입니다. 十字架で終わります。 유대의 제사장들, 바리새인들, 서기관들에 의해 예수님께서 결국은 십자가에 죽으신다는 것이에요. ユダヤの祭司長たち、パリサイ人たち、そして立法学者たちによって、イエス様は結局十字架で亡くなられるということ。 그러나 제3일에 다시 살아나신다는 것을 말씀하십니다. だけど3日目にもう一度よみがえられるということです。 이 3과의 제목에 있는 성경 본문이죠. 20장 17절에서 19절입니다. この3課の聖書の内容であるマタイの福音書20章17節から19節。
さてイエスはエルサレムに登ろうとしておられたが、12弟子だけを呼んで、みちみち彼らに話された。さあ、これから私たちはエルサレムに向かっていきます。人の子は祭司長、立法学者たちに引き渡されるのです。彼らは人の子を死刑に定めます。そしてあざけり、鞭打ち、十字架につけるため、異邦人に引き渡します。しかし人の子は3日目によみがえります。 아멘. アーメン。 주인이 처음부터 약속한 그 한 데나리오는 主人が最初から約束したその1デナリは、 그와 그 가족들의 생명의 양식을 살 수 있는 금액입니다. 彼とそして彼らの家族の命の糧を買うことができる金額です。 곧 예수 그리스도의 십자가 죽음과 부활을 통해 주어지는 은혜의 선물인 영생에 대한 약속인 것이죠. すなわちイエス・キリストの十字架と死、復活を通して与えられた恵みの賜物であり、永遠の命に対する約束なんです。 구원은 우리의 행위와 노력, 열심에 의해 얻는 것이 아니다. 救いとは私たちの行いや努力によって行われる、得られるものではない。 혹시 우리의 신앙생활들이 바리새인들, 유대인들과 같이 선민 사상에 빠져 있지는 않은지, 私たちの信仰生活がもしかしてパリサイ人たち、立法学者たちのように 어, 先民思想に陥っているのではないか。 내가 더 긴 시간 신앙생활을 해왔고 더 많은 말씀을 들었기 때문에 내가 더 큰 상급을 받아야 한다라든가, 私がもっと長い間信仰生活していたから、神にもっと、たくさんのものをもらわないといけない。 그것으로 인해 다른 이들을 정죄하고 판단하지는 않는가. そしてそのようなことで他の人を定めたり、判断した 어쩌면 りしているのではないか。 아직도 해결되지 않는 문제나 어려움 또는 질병 때문에 하나님을 원망하고 있지는 않는가. また、まだ解決できていない問題や病によって神様を恨んでいるのではないか。 우리의 신앙생활을 잘 점검을 해봐야 되겠습니다. 私たちの信仰生活をもう一度改めて点検しなければならないと思います。 매일을 살면서 생명의 양식 대신 예수 그리스도로 인해 毎日を生きる中で命であられる、命の糧であられるイエス・キリストを通して、 오늘도 하나님의 자녀의 신분으로 보좌의 축복을 누리며 천국을 살아갈 수 있게 된 것에 감사하는 그런 하루하루를 살게 되시기를 축원합니다. イエス・キリストによって今日も神様の子供という身分、そして御座の祝福を味わいながら天国を生きるようになったということに感謝する一日となりますように。 이상 3가를 마치겠습니다. 以上、参加です。感謝します。ありがとうございます。